สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ ที่เข้ามาเป็นกำลังแรงใจในทางช่องเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 26 เนาะ เป็นวันพุธ 2 ทุ่มครึ่งค่ะ เห็นอยู่นี่จะเป็นประวัติของตาบรรทัด แล้วก็คุณยายใจดีค่ะพี่น้อง ตาบรรทัดเพิ่นก็เข้าไป 33 เนาะค่ะ ยังบ่หลุดตาบรรทัด แล้วก็คุณยายใจดีค่ะ เพิ่นเข้าไปล่างโตกลับเนาะ 12 วิ่งรูดเข้าอย่างละโต สองตัวมาหนึ่งตัวเนาะ วิ่งรูดเนาะ ของตาบรรทัดค่ะ เอา เอฟซีมีไผได้ไผตามตาบรรทัดบ่น้อ ดีใจนำเด้อค่ะ แล้วก็คุณยายใจดีเนาะ คลิปนี้จะมีสามเซียนดังคือเก่าค่ะพี่น้อง สามเซียนดังคลิปนี้ ตาบรรทัด คุณยายใจดี แล้วก็เจ๊อุ๋ยค่ะ สามเซียน เอาเจ๊ตาให้เบิ่งของตาบรรทัดก่อนเนาะค่ะ ของคุณยายใจดีเอาไว้ทีหลังเนาะ นี่ตาบรรทัดนะ วันที่ 26 เป็นวันพุธ 2 ทุ่มครึ่งค่ะ มาเบิ่งประวัติของตาบรรทัดก่อนจักสองสามงวดเนาะค่ะ เข้าไปสามยังบ่ทันหลุด สามงวดหลุดสองงวดค่ะ สองตัว งวดที่สามเข้าไป 33 เนาะ เอฟซีตาบรรทัดไผได้ไผตามก็ดีใจนำค่ะ มีวิ่งมีรูดแล้วก็มีเบิ้ลเนาะค่ะ ตาบรรทัดช่วงนี้ก็บ่ต่องวดปานใดเนาะพี่น้องเนาะ บ่ใคร่ต่อปานใด นี่มาอีกแล้ววันที่ 24 ก็ยังเข้าอยู่ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ไผได้ไผหมานก็ดีใจนำค่ะ มาไปตามต่อ คันยังไผบ่ทันได้บ่ทันหมานเนาะ บ่ทันโชคดี ไปต่อวันพุธค่ะ 2 ทุ่มครึ่ง วันพุธจะเป็นวันที่ 26 เนาะค่ะ จะเป็นวันที่ 26 ตาบรรทัดลาวพัฒนาวิ่งรูดเพิ่นให้มา 1 กับ 4 ค่ะ สองตัวสี่หาง 19 18 43 42 เบิ้ล 11 44 ค่ะ สามตัวสามหาง 419 418 142 ค่ะ วิ่งรูดเด่น 4 ค่ะ รอง 1 ของตาบรรทัด สองตัวเน้นสองหาง 19 42 สามตัวนี่เน้นสองหางเด้อค่ะ 419 142 ค่ะ ตาบรรทัด ไผจะตามต่อแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณตาบรรทัดที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ เพิ่นให้มาอยู่ตลอด เอฟซีเพิ่นก็หลายค่ะ ตาบรรทัด ไผรออยู่ก็ตาม ลงให้ก่อนมื้อหนึ่งค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะ แคปหน้าจอค่ะ แคปหน้าจอไว้ ไผจะไปต่อกับตาบรรทัด เรามาไปต่อกับคุณยายใจดีค่ะ เอฟซีคุณยายใจดี มีไผได้ไผตามบ่น้อค่ะ คุณยายใจดีนี่ก็ถือว่าเดินอยู่เด้เนาะพี่น้อง จับตามองกัน เข้าไป 12 เนาะค่ะ ออก 21 เจ๊ตาจะให้เบิ่งประวัติเพิ่นจักหน่อยค่ะ เพิ่นเข้าต่องวดเด้อค่ะ คุณยายใจดี คุณยายใจดีต่องวดสองงวดเนาะค่ะ เข้าสองงวด ต่อกันสองงวดค่ะ คุณยายใจดี เอฟซีว่าจังใด จะตามต่อกับเพิ่นก็เตรียมแคปหน้าจอค่ะ จับตามองเนาะ ดีใจนำคันยังมีไผตามคุณยายใจดีอยู่ จับตามองไว้ ไปพิจารณาวันที่ 26 เนาะค่ะ กับคุณยายใจดี กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ลาวพัฒนาค่ะ 26 คุณยายใจดี วิ่งรูดเพิ่นให้มา วิ่งรูด 4 กับ 8 ค่ะ 4 กับ 8 สองตัวค่ะ สี่หาง 41 42 84 85 เบิ้ลก็จะมี 44 กับ 88 ค่ะ สามตัวสามหาง 842 441 ค่ะ 885 วิ่งรูดเด่นท่อกันเด้อค่ะ วงกลมให้ 4 กับ 8 เน้นสองตัวสองหางค่ะ สองตัวสองหาง 42 48 อันเบิ้ลมาดีเนาะพี่น้องเนาะ หลายงวดมา มาดี มาคัก เบิ้ล ช่วงระยะนี้แนวทางเบิ้ลมาติดกันหลายงวดเนาะพี่น้อง เอา เฮามาพิจารณากันต่อ สามตัวของคุณยายใจดีค่ะ 842 ค่ะ 842 ของคุณยายใจดี แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะ ชอบก็จัด ขัดก็ผ่าน พิจารณาเอาชอบของผู้ใดเนาะค่ะ แคปหน้าจอไว้ลุ้นกัน 2 ทุ่มครึ่ง วันที่ 26 เป็นวันพุธเนาะค่ะ เป็นวันพุธ เอาไปลุ้นกัน แคปหน้าจอ ถ้าไผจะไปต่อกับคุณยายใจดีเนาะค่ะ ถ้าใครจะไปต่อกับคุณยายใจดี แคปหน้าจอ แคปหน้าจอไว้ มาไปต่อค่ะ เป็นของเจ๊อุ๋ย ของเจ๊อุ๋ยวันที่ 24 นี่ ของเพิ่นหลุดไปเนาะค่ะ แนวทางไม่เดินของเจ๊อุ๋ยช่วงนี้ เป็นจังใดน้อเจ๊ เจ๊ตาให้กำลังแรงใจเด้อค่ะ เป็นกำลังใจให้เหมือนเดิม จะเข้าจะหลุดเพิ่นก็ให้แนวทางเจ๊ตามาวางทางช่องคือเก่าค่ะ สามงวดค่ะ เจ๊ตาให้เบิ่ง สามงวดนะ สามงวดเจ๊ตาให้เบิ่งของเจ๊อุ๋ยเนาะ หลุดแล้วหลุดเลยค่ะ เป็นกำลังแรงใจให้คือเก่า กราบขอโทษขออภัยเอฟซีหลายๆ ที่แนวทางเพิ่นบ่เข้าเนาะค่ะ ของเจ๊อุ๋ยเพิ่นบ่เดิน กราบขออภัยเป็นอย่างสูง มาตามใหม่ไปต่อวันพุธเนาะค่ะ เป็นวันพุธที่ 26 ไปใหม่กับเจ๊อุ๋ย เจ๊ตาคือยังเขียนของเพิ่นหลุดล่ะพี่น้อง เจ๊อุ๋ย ขออภัยค่ะ บ่ใส่สระอูให้เพิ่น โอ้ เจ๊ตาเอ้ย บัดนี้ เจ๊อุ๋ยค่ะ มาตามใหม่ตามต่อ เป็นกำลังใจ เป็นกำลังใจซึ่งกันและกันเหมือนเดิมเนาะค่ะ มาต่อกันวันที่ 26 เจ๊อุ๋ยค่ะ ลาวพัฒนาวิ่งรูด 2 กับ 9 ค่ะ 2 กับ 9 สองตัวสี่หาง 25 24 91 90 เบิ้ลค่ะ 22 99 สามตัวค่ะ สามตัวเพิ่นให้สามหาง 290 924 925 วิ่งรูดค่ะ วิ่งรูด เด่นท่อกัน 2 กับ 9 สองตัวนี่สองหางค่ะ สองตัวสองหาง เน้นให้สองหางเนาะ 25 กับ 90 ค่ะ ตัวเบิ้ลนี่มาดี พี่น้องเอ้ย ช่วงนี้มาดีเนาะ เบิ่งแหน่ 22 99 จับตามอง อะไรก็เกิดขึ้นได้เนาะพี่น้อง คือวันที่ 24 ก็เข้ามา 33 เดินดีช่วงนี้ เลขเบิ้ล พิจารณากันเนาะค่ะ เลขเบิ้ลเดินดีช่วงนี้ สามตัวค่ะ สามตัวเพิ่นเน้นให้ 290 925 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊อุ๋ยค่ะ ลาวพัฒนาวันที่ 26 เนาะ กราบขอบบุญขอบคุณเจ๊อุ๋ยเนาะค่ะ แล้วก็ขาดบ่ได้คือเอฟซีค่ะพี่น้อง เอฟซีบ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ที่เข้ามาเนาะ เข้ามาคอมเมนต์ มากดหัวใจให้ เป็นตาฮักตาฮัก กราบงามๆ ขอบพระคุณหลายๆ ค่ะ ติเพื่อก่อ เจ๊ตาเขียนผิดพลาดไป อ่านผิดพลาดไปก็กราบขอโทษขออภัยเนาะค่ะ เอฟซีทุกท่านเนาะ กราบขอบพระคุณเป็นอย่างสูงที่เข้ามารับชมรับฟัง คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้มีสุขภาพแข็งแรงกันทุกคน ขอให้มีความสุขเนาะ ลมหนาวหนาวพี่น้องดูแลสุขภาพกัน เริ่มหนาวแล้ว เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ